ថ្ងៃនេះខ្ញុំងើបពីគេងឡើងប្រហែលជា2 3 4 នាទីមុននេះខ្ញុំបានឃើញហ៊ុនកុសលបាទខ្ញុំបានឃើញហ៊ុនកុសលបានទៅសេអត្តបទមួយបាទពាក់ព័ន្ធជាមួយនឹងហុងលឹមបាទមែនតើខ្ញុំមិនចង់ប្រតិកម្មជាមួយនឹងហ៊ុនអកុសលនឹងស្អីទេពីព្រោះអាមួយនេះវាឈួតហើយវាឈួតវាចង់បានអំណាចវាចង់បានលិទ្ធនឹងវាសម្បើមយៈពេកមួយយៈកាលហ្នឹងវាធ្វើជាសត្វសណក់បានល្អហ៊ុនកុសលហ្នឹងបាទបងប្អូនជួយចែកចាយរឿងហ្នឹងទៅហ៊ុនកុសលផងព្រោះនេះគឺជាចំណាប់អារម្មណ៍ជាការព្រឹត្តិកម្មមួយចំពោះការលើកឡើងរបស់ហ៊ុនកុសលហ្នឹងវាបានទៅសេរៀបរាប់អំពីវិដៀមដាមលហូតអាសនៈហ្នឹងបាទអានេះថោកមែនបើប្រៀបធៀបទៅសណក់មានសេចក្តីថ្លៃថ្នូរជាងអានេះឆ្ងាយអាហ៊ុនកុសលនេះអានេះគ្មានសេចក្តីថ្លៃថ្នូរដោយសត្វសណក់ដែរសត្វសណក់មានសេចក្តីថ្លៃថ្នូរជាងវាប៉ុន្តែបើប្រៀបធៀបអាហ៊ុនកុសលនេះវាគ្មានសេចក្តីថ្លៃថ្នូរអីទេពេលខ្លះខ្ញុំប្រៀបធៀបវាទៅជាសត្វសណក់ហ្នឹងគឺផ្ដល់តម្លៃឲ្យវាពេកហើយបាទប៉ុន្តែសត្វសណក់មានសេចក្តីថ្លៃថ្នូរជាងវាឆ្ងាយបាទបានយើងចាត់ទុកថាវាជាសត្វសណក់អញ្ចឹងទៅចោះបាទជាសត្វសណក់អញ្ចឹងចោះដើម្បីឲ្យងាយស្រួលនៅក្នុងការហៅពីព្រោះប្រៀបធៀបក្រៅតែពីសណក់វាអត់មានអីក្រៅពីនឹងទៀតណាវាអាក្រក់ទៅមនុស្សជាសណក់ហើយគេថាមនុស្សសតិរិឆាណោណាមនុស្សសតិរិឆាណោហ្នឹងបើសត្វសេកសត្វសារិកាសត្វអីវានៅគ្រាន់បើវានៅគ្រាន់បើបានបើថាវាជាសត្វសណក់ហ្នឹងវាកម្រិតថោកមែនតើណាហ្នឹងបើយើងនិយាយឲ្យចំចិត្តសំងទៅពាក់ព័ន្ធជាមួយនឹងការប្រមាថរបស់លោកហុងលឹមហ្នឹងគេទៅសេរីបរប់គេប្រៀបធៀបគេថាលោកសំរងស៊ីធ្លាប់ចេញលិខិតសុំទោសលោកហ៊ុនសែនអីលាក់នឹងលាក់អីអីអាសណក់នេះនៅមិននៅវាយកអារឿងហ្នឹងមកនិយាយបើវាមិននិយាយអត់អីតែបើវានិយាយអញនិយាយដែរតែហ្មងទៅខ្ញុំនិយាយដែរតែហ្មងទៅផ្ដាំទៅអាហ៊ុនកសល់វិញហើយសួរលោកកឹមសខាមើលហើយនៅក្បែរនោះលោកកឹមសខាធ្លាប់សុំទោសហ៊ុនសែនទេហ៎ហើយសួរឯងហើយនេះជាស្អីឲ្យពិតប្រកបហ្នឹងហើយថាកឹមសខានឹងអត់ដែរសុំទោសហ៊ុនសែនហើយអ្វីដែលកឹមសខាសុំទោសហ៊ុនសែនហើយស្មានតែលោកកឹមសខានឹងគាត់សុំចង់សុំទោសហ៊ុនសែនហ៎លោកកឹមសខាកន្លងមកដែលធ្លាប់ជាប់គុកជាប់ច្បាប់សម្បីតាខ្សែវីដេអូនឹងអាវីដេអូដែលហ៊ុនសែនទម្លាយជាមួយលោកកឹមសខានឹងក៏មានពាក្យសុំទោសសម្ដេចដែរឯងបានស្ដាប់ឡើងវិញអាហ៊ុនកុសលហើយឯងមើលកន្លងមកឯងស្មានតែលោកកឹមសខានឹងគាត់មានកំហុសហើយសិតតហ៊ុនសែនចោតទេណាសិតតហ៊ុនសែនចោតប្រកាន់ទាំងអស់ហើយទី1ទី2លោកសំរងស៊ីដូចគ្នាចឹងដើម្បីនយោបាយដើម្បីជាតិទោះជាគេមិនមានកំហុសក៏ដោយក៏គេសរសេរលិខិតទៅតាមអ្វីដែលហ៊ុនសែនចង់បានពីព្រោះអីមិនមែនដោយសារបុគ្គលសំរងស៊ីទេអាសនៈហើយលោកកឹមសខាដែលសុំទោសហ៊ុនសែនក៏មិនមែនដោយសារបុគ្គលលោកកឹមសខាដែរគាត់ចង់បានផលប្រយោជន៍បុគ្គលកឹមសខាដែរគាត់ចង់ឲ្យបញ្ហានយោបាយនឹងវាប្រែប្រួលហើយបើប្រៀបធៀបជាមួយនឹងហុងលឹមហើយយកហុងលឹមទៅប្រៀបធៀបជាមួយលោកទាំងពីរនឹងមិនកើតណាអាសនៈហ៊ុនកសលមើលអញសួរឯងហើយយកហុងលឹមទៅប្រៀបធៀបជាមួយនឹងលោកទាំងពីរនឹងមិនកើត
วียเวียตเซเรียบรอบนั่งเวียตเซเรียบรอบตายหืองลูกประเทศซ้ำแรงซีสมโตโลคนชายนี่ตายเวียอันยี่ลูกประเทศกำจะฆ่าสมโตคนชายนายติตีมวยตีปีไอ้เมื่ออามุจันท่าได้จีเมย์เกาบ่อยนึงไอ้เมื่อแยมปนยรดได้จีเมย์เกาบ่อยสับไงนึงบักขมิ้นกาบักเพลิงคิวปีฮุนไซในไอสแมนในปวดนึงเบากระบาดโจดจากวิ่งว่าไอสแมนในเกียร์ดังนะไอสแมนในเกียร์ดังไอตะเซจังไอสแมนได้นึงล้อนะไอสแมนตะท้ายไอนึงล้อนะไอ้ตาเซจังนั้นสมานะปุ๋ยไอ้นึงทำเถอะนะไอ้ตาเซนั้นไปเข้าเรื่องอ่ะเข้าเรื่องนะไอ้จังเปรียบที่ไอ้จังโยจะนั้นไปเข้าเรื่องก็ต้องไม่อาเพลเธอเช่มุกไอ้นั้นซ้อมตะกิดเดียวได้ชกไอ้นั้นเอ้ยไปซ้อมเอ้ยเดียวได้สนนักนั้นไปซ้อมเอ้ยปีปุ๋ยไอ้นั้นเธอเช่ก็ต้องไม่อาเธอเช่ไอ้สัตตะคลุนไอ้สัตตะแน่ไอ้สัตตะซอมแรงซีไอ้สมตุฮุนเซนไอ้พวกอ่ะไม่อยากเท่าหรือบอสซอมแรงซีนึงเจฮองเล่มมันเจสมตุฮองเล่มก็ด้วยแม่อาสนะโดยอันหัวไงนึงอันเมืองีฮุนเซนเจฮุนเซนนั่นไอ้จำไปฮุนเซนนึงมาประคำอันสมตุกว่าได้นะให้เมดักนัวมาเนี่ยได้เจงยัยจะซาเทียนนะยัยถือกิตาซายัยมันถือกิจมรายจะง้อยไอ้บกบขณีบกผู้ไอ้เจงมาในยัยจะซาเทียนนะเกมันสบายชัดกิจมรายไอ้ไอ้ถือตำเออเกสมตัวไอ้เนี่ยโดยการในอันจังไอ้ก็เจอันเนี่ยจังไอ้เจอันไอ้ลัวเจอันในขนมเจนนั่งไอ้สมานะไอ้สมานะไอ้นั่งจำไปตำเออไอ้มาสมตัวไอ้อันดังถ้าอันยีจำซาเทียนน่ะประกอบน่ะเบอร์การยีเข้ายีมันถือมีนเกเจนังไงมีนเกปมาดมีนเกมืองเงยนังไงฮะให้เบอร์เกปมาดเกมืองเงยบ่ายตะตะเอาเกมาสมตัวไอ้กบตะคืนนั้นไอ้นั่นมันชกุดยีอันนี่อันนี้ขมีนกลางไอ้เถื่อวิจตตะเซยกเรื่องราวให้เวตเซนั้นวิจองไวลูกซ้อมแรงซีเนี่ยไปจองไว้ลูกซ้อมรังสีไปจองมือเงยลูกซ้อมรังสีก็เป็นเอาเวียนมันดังท่าตาอ่านเนี่ยในกระไม้เคลียเวียนน้องเนี่ยลูกกำสุขแค่น้องสมโตฮอนไซน์ประมาณดองไอ้เมื่อไอ้สู้ไอ้สมโตฮอนไซน์ประมาณดองไอ้ลูกกำสุขแค่เนาะอันหมดจันท่ามาเมนีวันอาตองอ้อนนึงได้จีเมย์เกาอีบ่ายหัวไงนึงอาปูนุสตะสมโตสตะสเปียบาดเจิงหุ่นสายนั่นุมันทำแต่ปนังเนี่ยสันติจะเพียบจมูกหุ่นสายที่อายุเลยสหกาจมูกหุ่นสายกำจัดปักลุนไอ้รุมเลี้ยปักลุนไอ้เจ้าตะทีไอ้เคยเนี่ยรวมแต่กบ้าไหลนังพ้องเนี่ยรวมแต่กบ้าไหลพ้องอากศรอาอากศรอันนี้เจตแต่เมียนตะมองเจตแต่ปะพลีปะเพลือเข้าเรื่องอาเข้าเรื่องไอ้นี่นะสมบัยแต่มีมวยในสกในสกอเมริกนี้นะแต่มีมวยนั่งชกุดมือมันชีเป็ดหน้าก็มืออัดชีอะไรนั่งชกุดกบเฉาะกบละหะต่างอ่ะอะไรนั่งไอ้เย้ามีมวยนั่งจะตะขู่ผู้ไอ้อะไรนั่งเพื่อจะไปรีจะครูผู้ไอ้ไงอีอาสนะเอ้ยเมนเมนเต้นตั้งอันจะซาเมเนี่ยนึกแก้วประเทศนั่งได้ก่อนซาอันยังมีมันเนี่ยในแขกประเทศคนไซอันนั้นได้ยัยตามเฟซบุ๊กนั้นได้ผู้ไอ้โยตเธอครูนั้นอะไรนั้นคลางลางจีบริจักครูผู้ไอ้ไงนะลางจีบริจักครูผู้ไอ้ไงมีไอ้เทียดสมใบตะมันนู่วิกาลคัวในยัยตะลับตะลันใบบันใบบาดก็ผู้ไอ้โยตเธอครูได้วิอ้อหายวิมีนวิมีนไอ้เทียดผู้อาถรรพ์เธอไอ้วิทาวถรรพ์นั้นไงวิคมินทาวกดอกำรัดแน่ตีตีไอ้ยูเลยอันนึงอาฮุนอากศรหนึ่งเนี่ยอาฮุนอากศรหนึ่งจังจังแมนขยมจังปะเจ้าจังปะเจ้าท่าเวียทำถือหน้าบ่บ่เวียทำเวียมันเจ๊เจี๊ยดีเนี่ยปั้นนั้นในคางแขวะเปรียเตะตรงตะเกียอาโซนแร่อาลงเนียงเนี่ยได้จำนูเนียงเละกันแน่เยอะอาชโลน
អឯងជាគេនៅក្រៅប្រព័ន្ធហ្នឹងឯងស្មានតែគេអត់ដឹងសលេងឯងណាសិតឯងនឹងធំទៅណាចេញមកទៅសេហ្នឹងសិតតែមានក្រមសិលធម៌ណាអាក្រមសិលធម៌ខុសរឿងណាអាតាំងខ្លួនធ្វើជាមនុស្សល្អណាធ្វើជាមនុស្សហ៎ល្អឲ្យដឹងល្អអាក្រក់ឲ្យដឹងអាក្រក់អញខុសនិយាយជាសាធារណៈត្រូវនិយាយជាសាធារណៈអញមិនមែនតាំងខ្លួនធ្វើជាមនុស្សល្អត្រឹមត្រូវថ្លៃថ្នូរអីនៅខាងក្រៅហើយនៅពីក្រោយខ្នងគេអំពើប្រព្រឹត្តអំពើថោកលៀបទេអាអានឹងបងប្អូនជួយពិចារណាមើលពួកអានឹងវាប្រព្រឹត្តអំពើថោកទៀតណាប្រព្រឹត្តអំពើថោកទៀតមែនទេអើឥឡូវវាចេញមកតសេអញ្ចឹងហើយវាតសេនឹងវាវាយទាំងអស់វាតសេនឹងវាតសេថាលោកសំរងស៊ីទេតសេសុំទោសលោកហ៊ុនសែនអីណាណីណាវាថាអញ្ចឹងណាវាថាលោកសំរងស៊ីតសេសុំទោសលោកហ៊ុនសែនអាម៉េចក៏ពួកអាម៉េចអាថោងនឹងមិនចេះតសេសុំទោសលោកហុងលីមឥឡូវខ្ញុំសួរបញ្ជាក់ហុងលីមនឹងជាស្អីត្រូវឲ្យគេសុំទោសទី1ទី2នៅសុកសុកអ្នកណាគេសុកទៅចិត្តទៅជាហុងលីមបើហុងលីមមានសេចក្តីថ្លៃថ្នូរនៅសុកសុកគេទៅជាហុងលីមដែរអត់អញសួរឯងណាមើលអញសួរអាហ៊ុនកុសលអញសួរឯងនៅសុកសុកគេជាហុងលីមដែរអត់អត់ទេប្រកាសណាស់ថាអត់ទេដោយក្បាលឯងចឹងនៅសុកសុកអាណាគេទៅជាក្បាលឯងអត់ដឹងរឿងនឹងវាតតែឯងនឹងនិយាយតែសេដៀមដែរចឹងបានគេមកសំពងក្បាលឯងបានមកគេជាក្បាលឯងពីព្រោះឯងវាល្មោះវាល្មោះខួរណាវាល្មោះខួរដល់ឯងល្មោះខួរឯងតែសេចេញមកចឹងអញ្ចឹងនៅសុកសុកអញទៅវាយឯងទៅអីអញទៅប្រតិកម្មមួយឯងទៅស្អីបើគុំតែឯងល្មោះខួរល្មោះដៃឯងតែសេមករឿងអីដែរអញតបជាមួយឯងដូចគ្នានឹងហុងលីមចឹងគេជេរគាត់ដែរដោយសារតែទាំងធ្វើគាត់មិនត្រឹមត្រូវមិនសុចរិតហើយគិតមើលលោកហុងលីមនឹងមានកិរិយាមារយាទដែលសមឲ្យគេគោរពគាត់ទេឥឡូវហុងលីមខ្លួនឯងនឹងពិចារណាមើលខ្លួនឯងតើមានកិរិយាមារយាទដូចកាលពីមុននេះពីមុននេះគេគោរពហុងលីមដោយសារអីហ៎ដោយសារកិរិយាមារយាទរបស់គាត់និងទ្រឹស្ដីរបស់គាត់និយាយមកគឺប្រឆាំងជាមួយនឹងជនផ្ដាច់ការហើយគាត់ជំទាស់ជាមួយជនផ្ដាច់ការពិតប្រាកដដូច្នេះមនុស្សជាច្រើនកន្លងមកគេគោរពហុងលីមណាស់មានណាមួយគេមើងងាយសំបីតអ្នកជេរហុងលីមកន្លងទៅហ្នឹងក៏ជាអ្នកគាំទ្រហុងលីមដែរអ្នកដែលជេរហុងលីមកន្លងទៅហ្នឹងអាថ្មីថ្មីហ្នឹងក៏ពីមុនមកពេលដែលហុងលីមគាត់មានកិរិយាមារយាទល្អគាត់និយាយល្អគាត់ធ្វើត្រឹមត្រូវគាត់ប្រឆាំងជាមួយពួកផ្ដាច់ការពិតប្រកបគេទៅសើហុងលីមគេគាំទ្រហុងលីមគេលើកហុងលីមណាដល់ពេលឥឡូវហេតុអីបានជាគេជាហុងលីមហ្អែងមានសួរហ្អែងមានដាក់សំណួរសួរខ្លួនឯងហ្អែងមានដាក់សំណួរសួរខ្លួនឯងឬក៏ឯងចេះត្រឹមតែមកតសេដើម្បីប្រទៀបប្រថោកគេហើយដើម្បីតាំងខ្លួនឯងធ្វើជាអាមនុស្សមានសុជីវធម៌មានសីលធម៌ត្រឹមត្រូវណាក៏ដូចមកអាសីលធម៌ក៏ពពកមកជ្រោកក្រុមអញ្ចលែនណាពួកអាសុជីវធម៌ក្រុមពពកណាដល់ពេលចុងក្រោយឯងមកជ្រោកនៅក្នុងក្រុមអញ្ចលែនអាហ្នឹងហ៎ហើយទៅគិតមើលខ្លួនឯងមើលហើយសាកល្បងគិតមើលខ្លួនឯងហេតុអីមកគេជេរហុងលីមឯងមានដាក់សំណួរអញ្ចឹងហុងលីមដែលគេចាប់ផ្ដើមប្រមាថមើលងាយគាត់ដែលគេចាប់ផ្ដើមជេរគាត់ក្រោយពីគាត់ឈួតជាមួយនឹងអវត្តធរថ្មីនយោបាយថ្មីឈួតស្អីគេនោះហើយអវត្តធរនយោបាយថ្មីអីថ្មីនឹងគ្មានអ្នកណាគេបដិសេធទេសូម្បីតែលោកសំរងស៊ីក៏គាត់លើកទឹកចិត្តឲ្យមានវត្តធរថ្មីនយោបាយថ្មីដែរណាហើយរួមទាំងលោកសំរងស៊ីខ្លួនឯងនឹងក៏គាត់ជួយបដោះបដាក្មេងៗចំនួនក្រោយណាជួយបដោះបដាក្មេងៗចំនួនក្រោយដើម្បីឲ្យធ្វើនយោបាយ
บรรทออปีเนี่ยไปเชื่อแต่ปัตไตจำนวนก่อยได้เนี่ยปัญญาเบิกขวานแต่ห้องลิมจองแมนว่าปทอในโยบายทำไมเวียนมันไอเต้สมบัยแต่ขยมก็มันจำตัวได้อะเอื้องนั่งไปผัวขยมจะขมิ้นจำนวนก่อยเนี่ยขยมจะขมิ้นจำนวนก่อยขยมเลือกตักชัดออกก้นจมปัวจ้าได้เลือกตักชัดดอกขมิ้นขมิ้นจำนวนทำไมโดยผัวขยมได้จีขมิ้นได้มันต้อนครบอายุสมต้มเหมือนแม่มันต้อนครบอายุมันต้อนจ้าปันแต่อาไว้เดาห้องลิมก่อนยัยเนาะอาไว้เดาห้องลิมก่อนเฟื่อเนาะกวาดนั่งจองดังเนี่ยจำนวนจ้าเจ้าเนี่ยกวาดท่าเอาเนี่ยจำนวนจ้านั่งเลี้ยชอปเตอร์จีไปเซ่ซามแรงซีเอาชอปเตอร์ดามไปเอาเนี่ยจำนวนทำไมสนาสมแต่ห้องซามแรงซีกำสักห้าอัดสนาสมหุ่นแซนมันสนาสมเดให้เมย์กับนัดเมดาทเฟอร์บาปจีจวนคือฮอนไซน์มันเมนซัมเรียงซีเต้มันเมนซัมเรียงซีเต้ซัมเรียงซีทเฟอร์นโยบายก่อนมันต้อนการอำนาจเย็นนะบ้ามันต้อนการอำนาจประเทศนะแกเอาเหมือนนึกได้มันต้อนการอำนาจส่งใบตำหมัดดองแต่ชอบเธอนโยบายต่อติดให้ประเทศประจีตประเทศไต้หวันนะเกย์ตือเอาเนี่ยดักนอนจะนอนมนต์นั่งชกเอาตกเอาขมิ้นจะนอนก่อยเธอให้ก่อนในยีพีซานั่งตาได้ตาได้เนี่ยเนี่ยก่อนยีพีซานั่งรอฮอดดอปแม่ทักเกย์แข็งหย่อมหน้าเกย์ไอเรื่องปัดคนใส่เนี่ยเพื่อมาปวดรอดขมิ้นก่อนไม่ก็มันเติบประกวดจะมุ้ยนั่งตีมุ้ยตีปีไว้ได้ห้องลิมได้จ้องดึงซ้ำแรงซีเอาเจงไปช่างโยบายนั่งสัวท่าถืออัดให้สัวท่าห้องลิมนั่งช่วยขมิงที่เนปได้เย็นจังเตยช่วยเชียมทำไมนั่งเอาล้ออันนี้จัดกูเตยขยมเย่ได้ถอนจับปะเพลเร่ได้เทินจังให้ได้บ้านจีขยมทากวัดจีจับปะเพลบ้านจีขยมทากวัดจีจับปะเพลปีปลวกกวัดอัดดังท่าตาปะจีประยับเพียบในการเทินนโยบายดามไปปะช่างจะมวยปุ่นระบบไรกามันแม้นจะกาตำเละตำไนปีเนี่ยปะเจี๊ยตะปะไตเอาตัวขมิ้นจะนอนก่อยตัวขมิ้นจะนอนก่อยนั่งวิโยชนะคนใส่นี่เนี่ยผู้อ่านโดยเฉพาะคนอากาศเลยนั่งผู้อ่านจำนวนทำไมนั่งอ่านกาบานโยชนะคนใส่กรมท่าเล่าชนะคนใส่สมใบตะโกนคนใส่คนมาแน่นั่งผู้อ่านนั่งฉลองมันพอดพ้องก็โดยไม่อาสนะไอ้นึงมันสมานึงอะตะเรียกมหาไอ้พ้องไอ้นึงมันสมานึงอะเนอะจวนเปียนลูกเครื่องเงียนอะคลาซอพ้องบ่มกไอ้นี่กมทาลอยเตอประกวดจมวยคนมาแน่สมใบไดเตอประกวดจมวยอะคลาซอนั้นไอ้ประกวดมันชนะเกพ้องอะก็ซอไห้กมจองอื้อไห้กมจองกูดนะไห้กมจองเพลอเป้อะเพลอจำน้อยเนื้อทองแจ่เนื้อทองท่าดำใบเฟอร์เอาคลุนไอ้นั่งคลั่งไอ้นั่งถือก่อสร้างปัจจัยประโยชน์เพียบคลุนไอ้ไอ้มันแมนถืออ่างพระกรรมสักห้าโยมอดเฟอร์โซดกับนาบโซดเอื้อตามเฟซบุ๊กตีเนี่ยปัจจัยตะปตัยเนี่ยน่ากระด้อยมันแมนถืออ่างพระซำแรงซีดำใบตื้อบัชนาทตื้อประกวดปัจเจนจะบุยฮอนไซน์ชนะฮอนไซน์นี่กาบชนาทเวตต่อแต่ก่อสร้างปัจจัยประโยชน์เพียบคลุนเองเนี่ยจำนวนขอยก็ได้สมใบแต่ลูกสามแรงสีกวาดเมียนประวัติอันสู้ยมสู้ห้องเล่มตาสามแรงสีตาสามแรงสีเมียนประวัติกำติถนัดดังนอมกวาดนามุ้ยตามใบเอากวาดแต่ตัวยกตำแหน่งหนึ่งฟื้นประต่อดิอาดามีนี่แม่นี่อาดามีนซะแม่นี่สามแรงซีกดจับโดยครูนไอ้กดจับปีบาดได้แต่เตะดอกครูนไอ้มาไพ่แผ่ฉันน้ำนี่สามแรงซีก่อสร้างปัจจัยประโยชน์เพียบได้เวดดอกในขนมเจ็ดปูรัดนั่งโดยครูนไอ้ครูนกวาดหอยกวาดมันได้เตื้อตัดดามอำนาจปีจับปัจจัยตัวปัตย์นามุ้ยเตื้อกำติ๊กเนี่ยปัจจัยตัวปัตย์นามุ้ยดามใบยกเกยตำไนเนี่ยปัจจัยตัวปัตย์นั่งมกเฟอร์เจเนี่ยต่อสู้ประต่อได้
หายจะห้องลิมเอาโยบอลเตอร์ระเบียบน้องตาชั่วโมงทาเลือกตัดเจ็ดเข้าไม่เนี่ยลูกปูเน่เน่เน่ริชาร์ดบองโอนอันนั้นไงมันเมนถามแต่มันเลือกตัดเจ็ดเข้าไม่เนี่ยเยอะเลยปัดดาวิปังเฮียนเข้าไม่เอาเจ้าลุยอมนายปีเออปกมัดนายเราบักล้วนตัววิ่งอันนั้นปังเฮียนเข้าไม่เอาเจ้าเธอเจ้าตัวสนะห้องลิมนั่งไหมเอาเจ๊สำลับเออพวกมาได้ครูนเองเอาเจ๊สำลับเมดักนวมเนี่ยปัจจัยแต่ปัตย์ครูนเองดามใบพลันยกอำนาจดามใบยกเกตยุกเกชมุ่งซ้อมแรงซีนึงดามใบยกแต่ดักนวมบนต่ออันนึงอ่ะชกูเตมีนแต่ปุ๊บอัพเลยได้เวเธอร์จังบ้านเนี่ยปัจจัยแต่ปัตย์เมนเตนนั่นนะหายเวเธอร์จังอันนึงแกหายถ้าปุ๊บอัพปัจจัยแต่ปัตย์ใบปัพเลยใบหลับสติแต่ตัวสนะนึงบ้านสนาจีปุ๊บนึงมันเมนจีเนี่ยปัจจัยแต่ปัตย์เตอาพวกนั้นกับปงตายปังฮันตรึกได้ช่วยพวกคนมันนี่ช่วยชวนปลายกาดอยและคณะประยาวช่วยจมร้อยปั่มใบปั่มบะเนี่ยปัจเจตปไตยนั่งขมิงขมิงจมนอนคอยนั่งเอาแค่สำลับมาได้อย่าพวกคนไอ้ดำใบพลันยอดตอนไหนหายแต่ยุลหายแต่ยุลพ่ออากาศก็โดยแม่อาเตอร์เรียนดอสอกไทยเตอร์เฮียนดอจุฬาลงกรณ์ไอ้ตัวเห็นนะเปิดตัวเห็นไอ้ขมาไอ้บัวเห็นได้ตัวเห็นตอนนั้นประเทศไทยห้อยในยีตัวสนะแบบไอ้ไอ้ไอ้เจ้าตาเมาดิ่มตามโอเคได้นะไอ้มกไอ้นั่งซ้อมแต่กิเชยมกไอ้นี่กิเชยนั่งมัดโจมเองงมกับไอ้ใบเชิงลางใบเชิงลางเลือกขมาไหลเนาะนะมกไอ้นี่ซ้อมหนึ่งเทชกายหุ่นใส่หนึ่งเวซ้อมเอ้ยเนี่ยเวซ้อมเอ้ยไอ้ขึ้นมาเมื่อตื่นอ๋อไอ้จังโยตื่นผิดที่ห้องลิมจังไอ้บางกิจห้องลิมไอ้ห้องลิมครูนไอ้ขึ้นมาเมื่อสมานะครูนไอ้เธอจังตะเกียดยุลสมานะก้อนยีจังตะเกียดยุลเนี่ยสมานะห้องลิมยีท่าอ่าดังซ้ำดังซีเชงยังตื้อจงก่อยนั่งไอ้กันมือเชงมองยีติดเอาแต่โจยยีขนมแคบอดีเดลี่จับดามยีม้าคอนโทรลครูนไออัดบานยีเดียเกประมาทเกเราโฮดบอลเอาลูกซ้ำดังซีฉับสลับตัวกันตลอดอีฮ้ยยีเอาเกฉับสลับกันตลอดเฮ้ยเชงมุกสมตัวชีสาเถียนเนี่ยเมียนอ่ะไม่อัดเท้าน้องเวียนี่ยีเวียสสารถ้าห้องลิมเจสมตุเน่สกุลเถระลองประมาทชีวิตห้องลิมเฮาใจมอสมตุกับบ้านเน่กับปันตายเวียปะเจาะผีเอื้องใส่ฮะอันสู้ไอ้เวียปะเจาะผีเอื้องไอ้ปะเจาะปีสันดานเท่าที่ไปโยนเลยไอโยนเลยไอเมื่อห้องลิมในใจนั่งตุ๊กจะรัดเชียงเนี่ยเจห้องลิมไหมเนี่ยเจห้องลิมกี่เจห้องลิมอ่ะนั่งมัดชุ่มีงมเหืองไอ้เดาห้องลิมตัวประมาณชีวิตเนี่ยดอกเตยได้เกมันเจห้องลิมโดยซ้อมแรงซีเมียนเดาปะปอเลยห้องลิมอันซู่อะไรเนี่ยน่าเจห้องลิมห้องลิมเถอะแต่เตะตรงเตยเนี่ยนั่งเอาเนี่ยนั่งส่งตุ๊กเฮ้ยไม่มาตัวห้องลิมนั่งเนี่ยเซนเจห้องลิมเสียตัวห้องลิมตัวประมาณชีวิตซ้อมแรงซีเพียมซู่นโยบายเหม็นๆพวกคอมมิวนิสต์นะเนี่ยกอมถอลงซ้ำแรงซีตุ๊กจีปะในขังแขวประเทศก็ได้ก็อัดมินทัดในขนมปตวนลงซ้ำแรงซีด้วยนะเฮ้ยตักจัดเกมมันเนี่ยขมิ้นเนี่ยนามวยมาหามควาเทกันนะปั่นโยบายเกิดเพื่อดำใบเชียดเกเรียงเรียงคล้วนบะเกยัวถัดเถื่อเกิดเธอทั้งนะเฮ้ยเนี่ยไอ้ยัวทำไมนายยัวทักเกจห้องลิมให้ห้องลิมเมียนสักเติมประมาณชีวิตซ้ำแรงซีจังเตอร์อ๋อโอประมาณแต่สกุลที่เรียกเมืองเงี้ยห้องลิมห้องลิมนั่งเติมเมืองเงี้ยซ้ำแรงซีให้ซ้ำแรงซีกอดดังไอ้พ้องอันนั่งเกะหายกรมอ่ะมันนึกชูดนายยัวเลยปู่ยืงเมืองเงี้ยฮุนเซนดอยซาแต่การดังนอมบอกฮุนเซนนั่งมันทำเตอร์ตุ๊กจีเนี่ยน่าเจยืงกระดอยขนมระบอบฮุนเซนเราซาแต่การดักนอนระบอบฮุนเซน
มันเต้ยมันละอหายฮอนไซน์มีนเซตบัญชีปีพรุ่งในขนมปังตัวฉบับเนี่ยในแขกประเทศนั่งเนี่ยไอ้เจ้าท่าซ้อมรังสีนั่งมันแมนจีเมปะตีตีเนี่ยไอ้เจ้าแต่ยัยจังเนี่ยไอ้ท่าซ้อมรังสีแมนจีเมปะดาวเปย์มีนเหืองเกเจขลุ่นตึ้งเสียบตึ้งเสียบตัวตัวสกอตท่าซ้อมรังสีจีเมปะอ่ะไม่ก็มันตัวตัวสกอตผู้ไอ้นั่งเธอไอ้กับพวกเธอไอ้ยังไงนั่งมาดองแต่ตัวสควอลมาดองมันแต่ตัวสควอลนะบ้านไหนแต่ตัวสควอลทำเมย์ปะนึกเมย์ปะไอ้เชื่อบ้านไอ้เจ้าบ้านไหนทรวงมันได้แต่ตัวสควอลลูกซ้ำแรงซีท่าจีเมย์ปะเพราะนึงสมัยแต่ประเทศในที่กับผู้ไอ้มันได้แต่ตัวสควอลเพราะนึงให้ให้ไอ้เอาพวกกวาดแต่เธอไอ้กันเอากวาดแต่เธอไอ้กันอันแผลตีมวยตีปีกาเจกาไอ้นี่ดอยซานแต่ต้องเวอร์มันนู่นนึงอ่ะครับหายเมื่ออังเกเจหายเมื่อโลกัมสักฮาเกเจหายเมื่อฮอนไซน์เกเจเนี่ยนากระดอยเอาแต่ในเย่มันถือเกเจโดยแต่คนนั่งหายบาเกเจหายเสียบแต่เอาเกสมตัวหายตือตำแหลกกับเอาอังเย่หึงโยบายเสียบแต่ฮอนไซน์เจอังเสียบแต่อังตือแบบฮอนไซน์ท่าแต่คนใจฮอนไซน์เจอังตือปัดดังนะตประมาณชีวิตฮอนไซน์อุตหอจังไอ้สุดท้ายถืออัดอันนั้นชี้กระดานนั่งเตยเนี่ยบ้านเนี่ยนั่งเหมือนแมนจีเนี่ยดักนอมเชียดมวยพองเนี่ยเหมือนแมนจีเนี่ยดักนอมเชียดมวยพองอันนั้นเฮ้ยเด็กยมจองไปเจ้ปรับเตยอาฮุนก็ชอบอาสนะไอ้กุมเชตตาเซกันจึงโอเคเนี่ยหายบางยี่ปีหืองเนี่ยสมโตฮอนไซน์นะหายสู้โลกกรรมสักฮาเตอร์หายสู้มั้ยโลกกรรมสักฮานั้นสมโตฮอนไซน์เนี่ยอัดได้เจงปีกุกประมาณดองนั้นเมียนตะเซลิคัดได้อัดอ่าเลยตุ้งจีลิคัดก็ด้อยเหมือนเมียนลิคัดก็ด้อยหายสู้ต่อไงนั้นโลกประเทศกรรมสักฮานั้นเฮียนเธอไอ้คลังด่าฮอนไซน์อัดจำร้อยคืออัดโดยการในผู้อ่านหัวไงนั้นได้เห็นประยุทธ์ประชังที่มวยฮอนไซน์ในอัดแขวตาปีโซตรึกใดซ้ำแรงซีนเจ๊ซ้ำแรงซีนเจ้าเนี่ยเฮ้ยป่วยสัตตาอ้อซ้ำแรงซีปมใบเนี่ยปมใบปมบ้าโดยอาฮุนก็ซอจังเวียพญาซาเตอร์ปราบเกเตอร์ประโจประโจเกดามใบอ้อยเกเตอร์ยัยปีเฮืองกาปังกาใส่ที่มวยปู่เวียนุเกอัดฟื้นตามเวียท่าลูกซ้ำแรงซีประกาศจลนาดำใบปมใบในราชนาสัมพันธ์สังครูจิตก็ด้วยแม่อาชกายอาสนะไอ้นึงเมาไปนะไอ้หนึ่งใส่ไอ้หนึ่งสถาปนิกคณะปะสังครูจิตฮะไอ้หนึ่งจีใส่บ่ายจีสถาปนิกคณะปะสังครูจิตอันเหมือนทาดีตีมวยตีปีอันแผลกาประกาศจลนานี่กาประกาศจลนานู่มันแมนเก็บประกาศล้างดำใบปมใบราชนาสัมพันธ์ที่อาสนะไอ้เจ้าอาสนะเองบานโจดายจมูกโซนารูประกาศมนึงเก็บประกาศจลนาเนมนึงเก็บประกาศจลนาคณะปะจลนาซีเอ็นอาร์เอ็มนึงแข่งอาสนะเองนึงเมียนชมัวมวยในขนมจลนาใครมาบดได้ให้ผู้เองนึงประกาศผู้ไหนนั่งกรุงนั่งประกาศดามใบประมูลกำลังในแขกประเทศจมุยสโรสวิเชยจมุยโซนารูจมุยยิมซินอนกบาลผู้ไหนนั่งบันดิตประมาณกบาลที่ในขนมสองเนาะได้เมียนชมัวผู้ไหนจ้องประกาศในจลนาแคมระบดดามใบประมูลกำลังในแขกประเทศไอเมียนในชามีชมัวไหนในขนมนั่งที่อาสนะเก็บประกาศจลนานั่งโกบมนองนั่งดาวใบลุกปมบัดจลนาผู้ไอ้นั่งอากระบะอาชื่ออาชมกูดยี่อันนี่ให้ดาวไปอยู่ตัวไปตั้งเจ้าเกิดถ้าจลนานั่งประกาศปมใบปะเมียนนาเผอไม่อัดขวานประกาศดาวใบกับไอ้ผู้คณะปะปจิจุนเวประกาศจลนาประมูลกำลังนั่งอ่ะไหมจำใบจะส่งฉบับผู้ไอ้ตีมวยตีปีบอมป์โอนเมื่อคาเปได้ลูกซ้อมแรงซีคาปิดทั้งไงมวยทั้งไงปีธนูปีป้อนดาวปั่มใบ
ปิดได้เก่งจริงลูกประเทศซ้ำรังสีเอาเฟื่อเจ็บประเทศได้ตีประราอาซันขนมจำน้ำและคันใบได้ลูกซ้ำรังสีมนหนึ่งตัดตัวมนหนึ่งตัดตัวตำแหน่งเจ็บประเทศได้ตีตาและคันใบน้องตาเมียนใส่คลาขนมและคันใบน้องได้ขยมเรียบรอบแต่ปีจำน้อยขนมและคันมวยคือกวาดเอาคณะปะสังกรูจิตกลายประเทศนึงเรียสาราชนาสมปวนคณะปะสังกรูจิตในขนมประเทศดอกดายบัสนาเชียคณะปะนึงในตะตำนากาชมจังเยธาบักบัสนาทั้งไงนามวยคณะปะนึงตำนากาลางเวงเรียสาราชนาสมปวนจักดอกดายอันนั้นคือจำนวนที่มุ่ยได้กวาดสนมโพมันเอาเมียนการรู้หรือราชนาสัมปันในที่คือราชนาสัมปันคณะปะสังกรูจิตขนงสระกระบีบนะมนโลกฮอนไซน์รมเลี้ยเรียซาเอาเนกดอดไดนะเรียซาเอาเนกดอดไดขยมจ้องไปจีเปียบองโอนทาประสันบาลูกสามรังสีประกาศจรณาสีอันอ้ำนำไปปมใบคณะปะสังกรูจิตหากไอ้บานเจลูกซอมแรงซีมนหนึ่งหลังกันตำแหน่งเจ็บประเทศใดตีกอดสำนาส้มตะบองปอนเอาสะเซในขนมเล็กคันในขนมเล็กคันหนึ่งเอาเล็กคันใบจมน้อยตะบกวนเอาตะเซดักในขนมกระดาษติดบานกอดหลังทัวเจ็บประเทศใดตีอ่านเล็กคันต่างอ่อนหนึ่งในขนมกระดาษน้ำในแขวปฏิได้เมียนในขนมกระดาษน้ำในแขกปฏิให้มวยเทียบบัตรท่าโลกประเทศกัมสกานังหมกดอลให้เจงบานมาแขกปฏิให้ตำแหน่งจีประเทศใดตีนังกอดลีเลงเพียมขนมนั่งก็สะเซในขนมสนมโปแต่งใบจมน้อยบอกกอดได้ก็เก็บบานตะเซได้บอกกำนันผมใบกำลังจังบานเมนจำใบก่อนยิ่งจังเตะใสอ่ะแล้วเอาแต่ฮอนไซน์ดอกเลงลูกประเทศกัมสกาให้เอาลูกประเทศกัมสกามาแข่งประเทศเหืองไปจับบัตรประเทศในตีเลงเมียนปนปุอัสนาเองมันผมเธออย่างไม่เอาลูกประเทศกัมสกานั่งบานเจงมาแข่งประเทศได้ปุอัสนาเองนั่งชี้เยี่ยมกีบลูกกัมสกานั่งเอาในแต่ขนมสระอันมันดังไงปุไอ้นั่งเนี่ยปุไอ้นั่งอันมันดังไงไอ้ชี้เยี่ยมกีบลูกกัมสกานั่งเอาในขนมสระไอ้อดผมทั่วยังไม่เอาลูกกำสกานั่งเมียนออกกาเจงมาแข่งสกดำไปเอาลูกประเทศซ้ำรังสีประกวดตำนายเอาลูกกำสกาทีนี่อาจจำน้อยนั่งง่ายจีจำน้อยมวยได้ผู้ไอ้จังบัตราผู้ไอ้คลายลูกประเทศกำซ้ำรังสีโยตำนายเมย์ไอ้นะไอ้เธอไม่เอาเมย์ไอ้นั่งเอาลูกประเทศกำสกานั่งกอดเจงมาแข่งประเทศมาเหมือเอากอดเจงมาแข่งประเทศมาไอ้แผลพนสายนะเบอร์ตาไอ้ปากไก่ซีซูชิมวยฮอนซานไอ้แต่ซีซูมวยฮอนซานเอาลูกประเทศกัมสกาใช้มาแข่งประเทศเมาหายมาโยตำนายไปลูกประเทศซ้ำดังซีตัววิ่งตื้อเมื่อไอ้เธอจังมือปันปู่ไอ้อัดเธอจังไอ้นะปู่ไอ้เกียบลูกกัมสกาดามไปเอาลูกกัมสกาเล่นมอดเล่นชโลเล่นชโลเล่นคล้อยไอ้ปู่ไอ้ยัยตามปืนจัดปู่ไอ้นี่ปลาปะปอนสังกุมไว้ปะฮะเพื่อกีมาคางเตี้ยตามตะกบาลวาลระบาปู่ไอ้เนี่ยตามแต่กบาลวาลผู้ไอ้เฮ้ยผู้ไอ้เสกเนื้อเป็ดได้กี่เจ้ผู้ไอ้เสกท้าเกนังปั๊มแม่เมืองงี้ผู้ไอ้เนี่ยท่าเกนังปั๊มใบปั๊มบะก็ด้วยแม่อาชกายชกุลเนี่ยนาเกปั๊มใบปั๊มบะไอ้ไอ้หัวไงนึงเสกใช้เกกับปงตะปะกวดจมูกฮอนไซน์เกกับปงตะไว้จมูกฮอนไซน์ไอ้นึงมาไปเชิงผู้เกไอ้นึงมาจับไปก่อยขนองผู้เกบาเกมันไว้กบาลผู้ไอ้ตื่นวิจมไลเนี่ยตัววิจัยอันนั้นไงส้มปะเจียแบบบอมปอนจังจังและคันดึงอ่อนนั่งไอ้จังประตูซ้อมลูกซ้อมนั่งซีอย่างไหมไอ้จังประตูอ่ะไหมอันนั้นไงนะบอมปอนบอมปอนเถื่อยลปีอาสัตสนะอ่อนนี่หายเวียธาเทินโยบายดามใบชีดแมนเทินโยบายดามใบชีดิอันแบบกิจีตาปูอาสัตสนะดิเบื่อไอ้ฟื้นโยบายดำใบจิตสมใบแต่ยุติท่อระบบผู้เอง
ได้กี่ชาวปู่ไอ้ยังอายุทอไอ้มันดังตั้งดอกเสียไอ้พ้องไอ้มันดังตั้งเตรียมตีโอยุติทอเอาครูนไอ้พ้องไอ้เธอเนี่ยโยบายดำไปเชียร์ไอ้ใส่ยาอันยิ่งจังนะมองไอ้เฟื่องโยบายดำไปเชียร์ไอ้ไอ้อันสู้เชียร์ไอ้ไอ้ท่าปู่ไอ้นี่ไอ้เธอเนี่ยโยบายดำไปเชียร์ไอ้ไอ้เนี่ยปู่ไอ้นี่เฟื่องนโยบายดำไปเชียดกับเปียหายปู่ไอ้มันไปถือสมานะปู่ไอ้นึกถึงนโยบายดำไปเชียดหายถึงจังดำไปเชียดหายจ้องตัวซาซาจมูกฮอนไซน์หายจ้องตัวตัวตัวสัมติตะเพียบจมูกบอร์เต้หายท่าจิตตัวกวัดหายท่าจิตหายท่าไอ้อันนึงวิจิเน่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 วิจิการสับสาจิตวิจิการเฟื่องดำใบจิตสมใบแต่กิจเจ้าได้ท่าจิตจุนกบัดจิตนะไอ้อัดเตียงตั้งดาเสียไปเหืองจุนกบัดจิตพ้องเมียนอาคลาอาตำแหน่งเฮคลาปีมดเนี่ยวิหดแต่สมสิทธิ์เทินโยบายวิแต่ตัวสกอตทาวิกบัดจิตอะไรขยมสู้เนี่ยแน่บอกชนะเอาไอ้อาจุนกบัดจิตได้แต่ตัวทักลุนไอ้กบัดจิตไปได้หุ่นสันเจ้าประการนี่ไอ้สู้ฮะไอ้ตัวจีดอันนั้นอ่ะกิจเจ้าไหนก็บอดจีดหายไอ้ตัวตัวโตทายจีจวนก็บอดจีดอ๋ออันนั้นแกหายทายช่วยจีดดามใบจีดถ่วงหน้าเธอดามใบจีดอันเนี้ยก็บอดจีดเปิดประกาศลวดได้อายุนกัดได้อายุนไอ้เธอมืออัดคืนกิจเจ้ายืงอัดฟื้นไอ้ซ้ออัดเมียนฟื้นไอ้ซ้อเสียบกิจเจ้ายืงทายจีจวนก็บอดจีดปุ๋ยไอ้อัดเมียนดักเสียไอ้ปีอึงโตก็บอดจีดหนึ่งเต้ยกหุ่ยขลุ่นเต้ผู้อ้ายบายเตยจีมาเอากำติดคณีอ้ายผู้อ้ายบายเตยจีจองเตยสับซาจีดจมูกเนี่ยได้เจ้าขลุ่นท่าจีจุนกับบัดจีดจมน้อยถ่องแน่ได้ผู้โลกอ้ายนั่งท่าโลกอ้ายเพื่อนั่งดาบใบจีดจมสุสันมนนั่งเนี่ยอ้ายเตยช่วยจีดตัวแต่เนี่ยอ้ายสะอาดส้อมบ้านเนี่ยอ้ายปลักตัวกับบัดจีดเฮ้ยเนี่ยน่าจะบอกฉันเอาเอาเนี่ยอ้ายฮะบองปอนชวนรวมชีตได้เตยความเถ้าปุ๋อาสมสิทธิ์เทยโยบายได้เวียเตยประกาศปะบองปอนสั่งละบองกระดับสมได้สกุลที่ละลองหายบองปอนสั่งละบองกระบองปอนเตยความเถ้าปุ๋อาสมสิทธิ์เทยโยบายได้แต่ตู้สกอตักลุ่นไอ้กบชีตตามบัตรบัญชีระบหุ่นใจนะตามกาเจ้าระบหุ่นใจนะบองปอนเตยบัตรชนะอ่านงสมานึงบองปอนบัตรชนะไอ้จวนกบชีตไงใครยวนยกได้บองปอนบองปอนกมเจ้าทนสายทายจีจวนกบจีดปีพรุบองปอนมาอันตะความตรออาจวนกบจีดแต่บัดนั่นเอาอาจวนกบจีดเน่จำน้อยเนื้อถ่องนั่งไงจำน้อยเนื้อถ่องนั่งทนสายคือจีจวนกบจีดจำไหนไอ้ปุ๊ได้ทนสายเจ้าทายจีจวนกบจีดจังตือโจร่วมกบจีดจมวยทนสายอะไรกันเมื่อกันเมื่อใดให้ขยมตะความเถ้าปู่อักบัดเจียนหนึ่งในสอกสอกไอขยมปลักชิมัวแต่จีจวนกบัดเจียนได้บักขยมตะความเถ้ากบัดจวนกบัดเจียนมีในตะขยมปลักนั่งจวนกบัดเจียนได้มีในเจียนอะไรเหืองเวนเอปันนั่งไงอาหุ่นหนักก็ซอไลกันเมื่อใดไอกรมโยธาขลุ่นไอนั่งเจ้ไอตื่นเห็นดอยจุฬาลงกรณ์ไอ้อะtôi hiện đào tại nhà xây đào tại bao kê đấy à hôn à còn sau nâng cao bị ấy nơi luộc nơi chùa la long con nâng xem anh mình đang phục vụ đấy cứ tôi mẹ à sao nọ nè ai ní sầm nang ơi hụt hụi còn ấy nè nó dọc thay vay ngoạp mặt thấy chìm cút đời sao bị bao kê tăng bị viên nơi luộcเด็กขยมก็นโลกได้เป็นขยมโลกขยมมันเท่าโดยเวียหมาเนี่ยมันเท่าโดยเวียเลยเนี่ยอันนึงได้ขยมจังจะมีจูนบองปอนเปียปอนหนึ่งเวียแต่เซอัตบัดมืองี้โลกซอมอย่างสีหายเวียมืองี้โลกกรรมสขาเวียประมาทโลกกรรมสขาเวียประมาทในไม่มาในวันเวียประมาทกรรมโนวิชีเวียประมาทดาเตยายมปอนยรให้บองปอนจิตมั้ยยายมปอนยรัตได้เบาโจสกวิ่งนึงก
กมโนวิชีได้เบาโจสกวิ่งนั่งบักขมิ้นบักขมิ้นพลังเคียวปีหนแสนสมานะเบาโจสกัดบักขมิ้นกาสมสิทธิ์เถื่อนโยบายเตสมานะสมานะเบาโจตะขนุสกัดปวนนุ่งสเตสตะเบาโจขนุสกัดอะไรก็ยำซัวยำยัยท่าเบาโจเตบกงแต่อาสนะคนก็ซอลนั่งในยัยสกุลที่ระลองคนมันช่องยัยเลยปัญไตมูลหายได้สกุลที่ระลองยัยไงนี่ดอยซาไตอัตบัตรบ่อาสนะคนก็ซอลนั่งจังวิมึงยี่ต้องวิมึงยี่อาเมต้องเฮ้ยวิจังเลือกกับผู้ฮงลิมถ้าฮงลิมจะสมโตจังไอจังตือเนี่ยเจนั่งเจส้มตัวไอ้ชมส้มปะเจตำมาแม่เต้สกุลตีระลงกระดอยนี่ยัยตะกี้ตัวกี้เจมรายอ้อยชมเหมือนได้เต้าจัดเต้เนื้อเป็ดชมเจงนี่ยัยขนมสังกุมกี้เจมรายชมระบีบไม่กระดอยชมอัดเต้าจัดได้ขาดได้ขาดชมเหมือนเต้าจัดเป็ดคลักกี้เจชมถือชมรีเรียออกุนกี้ติดเนี่ยตู้จีกี้เจชมข้อก็ชมออกุนได้กาเจหรือบักเก้ดูจีกาเคราะห์รุมลึกดูจีกาเคราะห์รุมลึกเอายึงดังถาไว้ได้ยึงยัยนั้นเหม็นยัยตามแต่อารมณ์หรือบักลุ่นนี่เนี่ยเหม็นยัยตามแต่อารมณ์บักลุ่นนี่ฉันบานกิจยึงคลาเตอร์วิลอ้อเฮยมนุยึงไงมีนานาถือตรงไอ้ปันใต้สำคัญนะกลมเอากิจยึงใจเมากิจใจเมากิจอ่านนั้นชกายโดยผู้อ่านยัยนั้นเนี่ยมันแมนเมียนแต่คนนี้เองเนี่ยไล่มาดองไอ้คนนี้เองโจมือกับมันแต่บุญดับเนี่ยเนี่ยเจนึงมาโรยปีโรยเนี่ยอันนึงวิโฉลอยอันนึงไงดังไอ้แต่ครูไหนเขาให้ละมอมเจ๊ใครครูน้อยนะมาถมทำมันเนี่ยปีเนี่ยใบเนี่ยขนมจะเน่ามันนี่ปีใบหอยเมียนบุญดับเนี่ยเกมเอาเชียร์เยอะอันนึงจับตุ๊กตาจีทอมมันได้ยืงละอ้อยปันนึงจับตุ๊กตาจีทอมมันได้อายุงตัวยาวจัดตกด่าใส่เมื่อห้องลิมปีมนเกตสากว่าทำไมข่อยเมาเกจีกว่าทำไมเนี่ยอันนั้นไงวิ่งจังมันขยมจังปะเจาะนะบองใส่สกอมบองปอนขยมจังปะเจาะตัวปุ๋อาหุนอาก็สอนนึงหายก้มเช็ดตะการจึงห้องลิมหายจังปะแมดเนี่ยจังปะแมดโดนลูกซ้ำนังซีหายก้มเลี้ยงกะลาปุ๋อซีพีพีนะไอ้กลมเลี้ยงกะลาปุ๋ CPP ก็ดูแม่อาสาวน้อยกลมเลี้ยงกะลา CPP เก็บปมใบมันอ้อเจ็ดไอ้ปมใบครูนไอ้เตี้ยไอ้เจ็ดแต่โซทอเนี่ยนี่ปมใบเนี่ยนู่ปมใบกบ้าปู่ไอ้นี่กบ้าปู่ไอ้นี่ซ้อมแต่เอาคนใส่นังซีกบ้าปู่ไอ้ตีปู่ไอ้นึกมาไปซ้อมมุดนึกเขยเตี้ยคนใส่นังปมใบกบ้าปู่ไอ้นึงเมนคนใส่นี่ปาปู่ขณะปาปีจวนนึกปมใบกบ้าปู่ไอ้นึกไปปลุกปู่ไอ้ยังจีสัตสนะสมบัยตักนี้เองใส่เงียดคลุนเองก็ไอเฮนซีได้นะไอ้มือเนี่ยเซ็งเตี้ยปุ่ฟุ่นสัมปันมนโดยใส่จันทอใช่ไหมใส่จันทอกอดคางกันนะปะฟุ่นสัมปันชมจำมันเขาได้ปะให้จีใส่จันทอใช่ไหมกาปีมนเฮ้ยขณะปะฝนสัมปัจได้เรื่องมอมการน้องดอยซาเอปุกไม่จะว่าคลุนใส่จันทอลหุ่นแสนติงใส่จันทอลดามใบเอาตำพลายปุกไม่จะบ่าวเวียผู้ปุกไม่จะบ่าวใส่จันทอลนั้นกอดเนี่ยจมนุ่นมีนกรมหุ่นฉันหายกอดช่วยความตรอข้างฝนสัมปัจนะกอดความตรอข้างฝนสัมปัจดาวเปย์หายหุ่นสายดาวใบดูฝนสัมปายเถิดแต่ดูเซตเกย์ฝนสัมปายกวาดปลาสายจันทอลนั่งเอาเตอร์กำติ๊กเออปุ๊กไม่คลุนไอ้สายจันทอลนั่งชี้ชกายสดกำติ๊กเออปุ๊กไม่คลุนไอ้ตึ๊บสายจันทอลนั่งมีนต่ำแน่ดาวปนนั่งว่าไงนั่งในขนมกระนาปับชีจวนนั่งบักยมมันจะล้อมตีเนี่ยอันนั้นสมบัยแต่เอาปุกมาได้ขลุ่นไอ้เอาปุกมาได้ขมัยขลุ่นไอ้ใส่เงียบขลุ่นไอ้ก็เวทฝึกบาปได้อันนั้นก็เดรชานจีขณีหายยุ่งเลยหายจังเธอสัตว์เดรชานจีขณีสุนจันทอสมโตเหม็นใส่จันทอเลยบาสุนจันทอ
สุนจันทร์บ่าออกคนบองอัดดำเนี่ยไอ้เมื่อให้ปู่ไอ้นั่งเรียนตามนั่งอาหมดจันทร์ก็ได้อาศัยใส่นั่งได้ปู่ไอ้เรียนตามมานึงไอ้เรียนตามมานึงไอ้ยัวทำไมจัดจุลศาออกคนจัดจุลศาไอ้ยัวทำไมอันนั้นไอ้เด็กยมจังไปเจาะปู่ไอ้ปู่ไอ้นี่บ่อันมันนี่ยีคลาเต้ปู่ไอ้นั่งเจ้าตาบานจัดไอ้เจ้าตาท่าอันนั่งหมดเนี่ยปู่ไอ้นั่งอังไอ้อังเจ้เนี่ยเปี่ยเจ้นั่งกี่เจ้แต่ปู่อัดเท้าเต้กินมันได้เจ้มนุษย์สัจจรัตมนุษย์ทำได้เต้ไอ้มือเปี่ยไอ้ทรมิ่นทอแผลไอ้ดังไอ้กี่เจ้แต่ปู่อัดเท้าเต้มันนึกล้อมีนักกิจสกสกกินนักกิจเจมันนึกล้อเนี่ยโอ้เจมันนึกล้อตีปลาปลาหมกไอ้โดยจิกการในปู่ไอ้จังไอ้ตีเจลูกซ้ำนังซีกวาดอัฐไอ้ปู่ไอ้พองให้ดาราตะพอปู่ไอ้ยังไหมไอ้เมื่อคนสายนักกำติดซ้ำนังซีประมาณใบบุญแผ่นชนะมั้ยปั่มบักไปชีประยเพียบซ้ำนังซีไอ้เมื่อปั่มบักบานอ่อนมาตัวคนในเมาหนึ่งตาคนแซนปมบักคนแซนจำนายลุยออกประมาณจำนายกำลังออกประมาณแต่ไม่ปมบักที่ตัวโยซอมแรงสีเข้มสู้ไอ้ตาปู่ไอ้นึงปมบักซอมแรงสีบานหอยนั่งหัวไงเนี่ยขมิ้นหนาดังไงสมไม่แต่คนแซนคลุนไอ้นั่งไงก็เนื้อแต่กระทะเนี่ยชื่อซอมแรงสีเนื้อแต่ฉลาดมาตัวเป็นนั่งคนแซงคำกับติ๊กคำไว้ผมบักสมาร์ตได้เนี่ยความเถอะลูกซ้อมนังซีพองสมอ้อยเกย์ชิมุลลูกซ้อมนังซีพองลัดตะพอจงเขยคนแซงเนื้อแต่มันเฮียนอันยานเอาลูกซ้อมนังซีโจสก์ให้ได้ปีพรุ่งการนั้นบรรลุซ้อมนังซีโจสก์กำนันในมหาชนนั่งคือเมาฉลาดอายุเลยอายุเปลี่ยนได้ไงเนี่ยโยบายให้บัดโดยอันยี่นี่ประชันจะมวยคนแซงเนี่ยเฮ้ยฮุนเซนจองไอ้อังโจ้เลยบ่จองเชียร์จองไอ้อังโจ้เลยอังเมียนไปจีประยุทธ์เพียบกับน้องเฟซบุ๊กแมนอุตห่อจังกีความเถ้ากีปิงจะเฉินปั่นแต่บ่ฮุนเซนไอ้อังโจ้สก๊อปปต่อดอกขนมสก๊อตอังปะบัวกีเธอปาตะการอันเมียนเนี่ยตามไอ้เนี่ยไอ้กรมจะล้อมไอ้ติดท่านในขนมสก๊อตนั่งกีสับสกุลที่ระลงยีล้อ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 นั่งปั่นแต่บ่เอาสกุลที่ระลงนั่งเตอร์ดักนอนเธอปาตะการอันเมียนเนี่ยเธอปาตะการไม่เนี่ยอดเมียนเนี่ยจะตามเฉยนี่ปัญหาไอ้กรมปะท้อยกรมปะท้อยติเอาลูกซ้ำหนังซีใบลูกซ้ำหนังซีประกาศได้ก่อนนะลูกซ้ำหนังซีจบไปเลยย้อนฮะมันสวมมันนึกหัวเลียนเนี่ยติตัวตัวซ้ำหนังซีไอ้กรมปะท้อยจำน้อยนั่งไอ้ที่จำน้อยได้อันจังแผลปู่เองไอ้ปั่มพลายซ้ำหนังซีกันตะคลั่งซ้ำหนังซีกันตะเมียนอัดติปุลไอ้เต้ปั่มพลายมันนึกได้เกมมันปะปอหลายท่อนึงอันนึงเฮาติปดาปรามกไอ้ย้อนเลยเต้ชั่วจมูกเนี่ยได้เมียนคนท้อเต้ประมาทเมืองงี้เนี่ยได้เมียนคนท้อเต้ประมาทเมืองงี้จมพัวเนี่ยได้มันฟื้นเอาไว้เขาซออ่านนังเตปดาปราโมกไก่ยุ่งเลยอันเหมือนเมียนกันจึงลูกซ้ำนังซีเต้ปนไหนเมื่อกอดได้เธอไอ้ผู้ไอ้อ่อนเนี่ยกอดฟื้นในโยบายดำใบยืนตึงออกนี่ให้กอดมันได้ประมาทเมืองงี้ไปชีพรอดทำไมกอดฟื้นโยบายแต่จมูกหุ่นแซนไอ้ปู่ไอ้นี่ไปตั้งจีประมาทมืองี้กอดโดยคืนนึงเนี่ยประมาทมืองี้ประซองได้เมียนคนท้อโดยคืนนึงมนุษย์ได้ประมาทมืองี้เอาปุ๊กมาได้ได้เมียนคนท้ออย่างจังไอ้ปู่ไอ้นึงก็ปุ้งแต่ประมาทมืองี้เนี่ยได้เมียนคนท้อขนมจะน้อมเนี่ยโยบายลูกซ้ำดังซีสอาซ้ำจริงกี้ไงยัยจ้ำเต้อันมันในยัยทับเพอร์ฟายเจปันไตเมื่อเนี่ยในโยบายจะนอนมุนจะนอนคอยลูกซ้ำดังซีคือจะมนุษย์อาซ้ำจริงกี้ชีมนุษย์ได้มันกลัวประมาณได้ประตูชีก้อนมันตะตัวมันต้อนตะตัวบานเจจิมเนี่ยปันใจมันแมนมันตะตัวเจจิมเนี่ยดอยซาคาบอชราทำเถื่อนนะมันตะตัวบานเจจิมเนี่ยในขนมระบอบลุยพลังไอ้ยุ่งเลยโดยเช่นมนุษย์ก้อนมันซ้อมยืงประมาณก้อนได้ประตูชียืงมันความเถื่อก้อนตายชีมนุษย์ได้มันกลัวยืงประมาณเลยก้อนมันแมนชีแปรชีมันจ่าเลยก่อนมันแมนจีไอเทปันใต้ยืงมันซ้อมประมาณมืองี้กอดเลยเยอะจอมผัวกอดอัดบานเธอตกบกมันในยัยดอยยืงพอนั่งกอดอัดบานลุ่ยเชียดไอพอนั่งกอดอัดบานผมพลายเชียดไอพอนั่งให้ขยมมันตะสายกอดมันตะเลือกเยอะจอมขยมมันแมนจีเนี่ยกับมกจมวยหนึ่งลูกซ้อมแรงสี่ตีกับปันใต้
เธอเมื่อเนี่ยน่ากลัวประตูเนี่ยน่ามันกลัวประตูสลายจมูกเนี่ยอันนั้นไงได้ขยมจ้องปะเจ้าได้ขยมจ้องปะเจ้าฮุนไซน์จะชวนเตมือได้ปุ๋ยลูกไอ้นั่งเธอต่อว่าจมูกฮุนไซน์เธอประชังจมูกฮุนไซน์ลูกซ้ำแรงซีก็กัดประชังจมูกฮุนไซน์เฮ้ยเหืองไอ้ได้ปุ๋ยลูกไอ้นั่งเมาประชังจมูกฮุนไซน์ได้ขนมเนียมลูกไอ้จีดะปะจีตะปะไตบ่เนี่ยความเถ้าขณะปะปะจีชวนอ่ะนั่งขยมมันท่าตีขยมมันท่าตีปั่นแต่บ่เนี่ยปะเชียตะปะไต่มาไต่จีมาประตูสลายจีมวยหนึ่งเนี่ยปะเชียตะปะไต่ได้รองครัวโดยคเนนุตาปุ๋ยลูกไอจีใส่อันนั้นหายเตปดาปรามกโลกกรรมสักข้ากวาดในเมียนกำรัดโลกกรรมสักข้าในขนมสกยมันยัยเด้อเนี่ยในขนมสกปันไต่ขนมจะน้อมเนี่ยโยบายต่างอ้อยังมือสไลสระละบังนะหายเรื่องอัศรย์ฮุนไซน์มันเงียจับกวาดบ้านนี่บ่ฮุนไซน์จับเรื่องอัศรย์ซ้อมแรงสีบ้านนี่มาล็อกฮุนไซน์ปะเจงยุ้ยดำไปมูปังกัดปะโคซ้อมแรงสีลึงปมพลายเกตยุซ้อมแรงสีปนอัดกวาดเมียนกาปรงประหยัดกรุบชะละหะต่างอ่ะเกตต่อสำเร็จเรื่องกวาดยัยสไลไอปุกนะปะจีจนคำปรังเลียบปัวกวาดสอบแบบอย่างลาตาพาซิโร่เธอไอกวาดอัดบ้านจมโจจมบุญเนี่ยโยบายเซมเซติดกิกกอยอดโจถุงเนี่ยคลาเกเธอเอาเนื้อสงบสงัดบาดานั่งมีนจมน้อยซอยเนื้อขนมได้เกนุดามีนจมน้อยซอยเนื้อขนมได้ฮุนไซน์ฮุนไซน์กับเรียมบานตามจัดจังเอาดาวตัวละเขาสัมได้จมวยหนึ่งฮุนไซน์จังเต่าอันนั่งเอ้ยได้ขยมจังปะเจี๊ยนะได้ขยมจังปะเจี๊ยปราบบองโอนได้ขยมจ้องไปเจาะปรับบองโอนตัวสนิทกับชนต้องอ้อหายบานเฉลี่ยจังขยมอัดมีนไอ้ที่บองโอนขยมตอบเตอร์อ่ะอึ้งอ่ะหุ่นก็ซอปนั่งไอ้ได้เวียแต่เสียหายเวียแต่เสาลูกห้องลิมหายลูกห้องลิมขยมประดำลูกห้องลิมตุ๊กจิตส้มตุ๊กกระดอยสอยย่อยปีโปรโลกจิตจ้าแดงยี่มันเจ๊กึศมันเจ๊สได้ถักขยมยอกเขมงขยมเขมงขยมมีนบอดปีสอดติดขยมในยี่อายเปย์คลักขยมในยี่ตามอารมณ์สมัยสมัยตัดประเด็จตัดประดาช่วงอายในใจข้อช่วงสมตุคือจิกามวยปนใต้ลูกห้องลิมชีชวนจัดตุ่มแต่ลูกห้องลิมอายในใจสไดม้าอักเราะไปเลยฉันดองเลยลูกห้องลิมอายอักเราะไปเลยในใจอักเราะไปเลยลูกห้องลิมอายในใจขนมเนียนจัดตุ่มโอเคจองเอาเมียนเชียมทำไมโอเคอัดเมียนปัญหาไอตีกับปันแต่จองบานเชียมทำไมหอยเสียบแต่ใบติจีจองสำหรับเนี่ยจ่าจะนอนมุนห้องลิมไอเขาหอยอันนึงฮักไปดูจีปังเรียนปุ๊อาเชียมทำไมเอาใจสำหรับเมย์ดักน้อมคลุนไอเอาใจกับติจเจ้าเนื้อมาได้เออปกคลุนไออาการได้ดังเกนั่งไงอาตัวสนะดังเกเอาเกจ่อตื้อเอาเนี่ยทำไมเอาเนี่ยเชี่ยมทำไมล้างนั่งไงสมานึงปังเรียนขมิ้นจำนวนข่อยปัญญาขมิ้นจำนวนข่อยเอาเช็ดสำลับเมดักนอมจำนวนมนเช้าให้ครูนายล้างตะการตำแหน่งเป็นต่ออันนั่งไงกู้จีจำแนกทอกเตี๊ยบบ่มพอดกู้จีจำแนกดังสกายที่มันเมนจีจำแนกดังมนุษย์ที่ลูกห้องลิมจังอาไว้ในลูกห้องลิมตู้จีในเย่ขนมรูปเพียบนากระดอยลูกห้องลิมจ้องบานเชียมทำไมหล่อแต่สาปันใต้เปย์ได้จ้องบานเชียมทำไมหายใบจีบรอตัวสนะใบหลังเงิดหลังงวงคลายอัดโยนไอ้ตรงอ่ะขมิ้นเจ้าไอ้มาเรียนจังหายบานประวัติห้องลิมบอกบนตะโยนเปย์ได้ห้องลิมเตยโจรวมสมาคมฉันนะในเมบอนห้องลิมประกาศครูนายทายจีฉันมันได้ทายครูนายขวายดิหนึ่งห้องลิมในเมลเบิร์นเป้ได้โจร่วมในสมาคมฉันฮองลิมมันได้ยี่ตักลุ้นไอ้ขมายนี่คือฉันเป้ได้ฮองลิมมาสมาคมขมายฮองลิมตั้งลุ้นไอ้จุดขมายเหม็นฉันนี่เป้ฮองลิมได้โจสมาคมยุนฮองลิมกวาดถักกวาดฉันกัดยุนหนึ่งบอกอุ่นถึงยุลหายอันนั้นขยมมันในเย่อมปีระบอบใบชั่นน้ำผมใบคายมาไปทั้งไงห้องลิมก่อเชียเนี่ยความเถอะในครองระบอบนั่งโดยขี้
มีไอกระซารุกทอดคลาห้องลิมเสียเปะสำเรียบเปะขมาอในขนงสมัยนุ่งยึดดังตามันแม่นอัดดังนะไอกระซาจ้าจ้ามาจนวนปนกว่านักชมมันจังในยี่ชมมีไอกระซาจ้าจ้าได้กอดเสียเปะขมามีหูได้กอดเสียเปะขมาในขนมระบอบขมากระห้องปนกวาดชีสไอชมดังไงปนมีบองกอกับมามีบองกอไอยมดังแต่กวาดชีสไอชีสไอเด้มาตัวในตีกวาดชีสไอชีสไอชมมันดังไงหายกวาดนั่งไงความเถ้าระบอบขมากระห้องดึกนี่ติดท่าห้องลิมมันความเถ้าระบอบขมากระห้องเนี่ยบองบอลติดจะลอมอันนั้นคือชมขวานอ่ะปะเยาะปะนั่งไงชมมันในยี่เฉินไงชมมีพักตังชมมีกระไซต์ปีจำนวนดำเนี่ยชมมีกระไซต์ปีจำนวนดำในขนมได้ชมนั่งแม่นมีแต่ห้องเล็มนี่ก่อนหน้าท่าเป๊คละโลกไอ้โลกละมอมละมอมมาหน่อยกรมเช็ดตากรมเช็ดตาชูดเป๊กโอเคกรมเช็ดตาชูดเป๊กจังออกก้นนะบองปอนยมสมประจับปนังจ้าจูนโปสกปรกเพลออสำนักออต้องออกนี่บองปอนสมออกก้นไป